자, 여름철에 곰팡이가 증식하기 좋은 상황이기 때문에 처음 작동할 때는 창문을 열어놓고 틀어놓으세요. 우리가 전기 아끼려고 에어컨 딱 하면 싹 닫고 무조건 문 닫고 틀어놓잖아요. 그러니까요. 근데 그게 굉장히 안 좋은 겁니다. 왜냐면 처음 나오는 바람에 거기에 곰팡이가 많아요. 그러니까 창문을 열어놔야 돼요. 그리고 여러분 이렇게 하는 게 전기세를 더 아껴요. 30분이 아니라 5분만. 그리고 네 번째 굉장히 중요합니다. 요즘에 나오는 에어컨들은 다 자동으로 에어컨을 꺼도 바로 그냥 탁 끝나는 게 아니라 자동으로 송풍을 하게 돼 있어요. 근데 그것 갖고는 부족하다는 거죠. 예를 들어서 아주 습한 날에는 에어컨 끄기 전에 송풍이나 제습 그거를 눌러놓고 20-30분 후에 끄는 게 되게 중요하다. 이런 말씀을 드리고요. 필터 청소는 말씀드렸죠. 4주에 한 번은 이건 개인이 할 수 있습니다. 첫 해에 에어컨을 쓸 때는 반드시 전문가한테 그 안에 냉각기부터 이걸 전부 다 이렇게 하셔야지 여러분들이 좋은 공기에서 쾌적하게 지낼 수가 있다는 말씀을 드립니다.